এটা গাউসে পাকের মাহফিল। সবাই এই মানকাবাতে গাউসে আজম শোনার আগে দুই হাত তুলে বলেন সুবহানাল্লাহ। আরো জোরে বলেন সুবহানাল্লাহ। আরো জোরে ইয়া রাসূলুল্লাহ, ইয়া ওলি আল্লাহ। আরো জোরে ইয়া রাসূলুল্লাহ। আলহামদুলিল্লাহ, যুবকের আওয়াজ আছে, যুবকের এই সিনার ভিতরে নবীর প্রেম আছে, গাউসে পাকের মহব্বত আছে। আল্লাহ এই মহব্বত কায়েম দায়েম রাখো। আপনি রালে শানে নিরালে গৌসে আজম জিলানি, বলিয়ে সুবহানাল্লাহ। আপনি রালে শানে নিরালে গৌসে আজম জিলানি, আপনি রালে শানে নিরালি গৌসে আজম জিলানি, আপনি রালে আপনি রালে শানে নিরালে গৌসে আজম জিলানি, গৌসে आज़म जिलानी भर दो मेरी झोली खाली, भर दो मेरी झोली खाली गौसे आज़म जिलानी, आप निराले शान निराले गौसे आज़म जिलानी के माने तुमको अपनी शिकम में आदा हाफिज़े कर डाला, माने तुमको अपनी शिकम में आदा हाफिज़े कर डाला, आपकी माँ है अल्लाह वाली, आपकी माँ है अल्लाह वाली गौसे आज़म जिलानी, आप निराले शान निराले गौसे आज़म जिलानी, आप निराले आप निराले शान निराले गौसे आज़म जिलानी, भर दो मेरी झोली खाली, भर दो मेरी झोली गौसे आज़म जिलानी, भर दो मेरी झोली खाली गौसे आज़म जिलानी। बोलन सुबहानल्लाह।